আসসালামু আলাইকুম। হ্যালো ভিউয়ার্স, কিতা খবর? ভালা আছইন? আজকে শুটিং আবো অইছে, আজকে রবিবার। আর আমার দাদা আব্দুল হক দা আছইন। আইজ আব্দুল হক দা আরম্ভ করো, মাত আরম্ভ করো। আসসালামু আলাইকুম। আমরার ও দেখা যায় অ্যাক্টর, তানে আইজ তাইন সকাল সকাল আইছইন আল্লাহর হুকুম। আইয়াও আইজ শুটিং, বুঝছো নি কথা? আর তানে কইলাম আইজ আইয়া তাইন বড় ভালা একটা পার্ট নিছইন, আমার দেখবা। বুঝছো নি কথা? তাইন বাক্কা কয়দিন আইছইন, গেছলা গি তাইন এক জাগা সফরো। আর আগামী শুক্রবার নাটক পাইবা তানে। বুঝছইন নি? আর আইজ শুটিং চলের, আপনারা দেখবা নাটকর। কিছু শুটিং করিয়া আসছি, তাই মাঝে মাঝে তাই ব্লগেও বানাই, কইলাম বানাও, তুমি যখন আইছো বাক্কা কয়দিনে কুটুম। আপনারা তো প্রায় কমেন্ট কইন আমরার দিলদার ভাই কেন, ওই দিলদার ভাই পাইবা আগামী নাটকো, ভালা একটা সিন লইছইন। আশা করি আপনাইনতর ভালা লাগবো, কারণ সিন যেগু এগু মানে খুব মজার সিন, মানে আমার উপরে দি খুব আজাব যাইবো, নাটক দেখলে বুঝাইতে পারবা। আর বাকিআলা সব শুটিংও ব্যস্ত, আমরা একো পার্ট, একো পার্ট করিলিছি। একো পার্ট করিলিছি। করিয়া আমরা বর্তমানে আমরার সিন থুড়া বাদে আইবো। তাইলে কইলাম আপনাইনতর লগে গফ করি। বাক্কা কয়দিন অইগেছে আপনাইনতর লগে গফ করছি না, বাক্কা টানের আপনাইনতর লগে গফ করতাম করি। কারণ আপনাইনতর লগে তো অন্তর থাকি মায়া। আপনাইনতর মায়ার কারণে মানে আর আই গেছি। তাইন আইজল গেছলা গিয়া, কিন্তু জান থাকছে অনো। যে আমরা বরাক কণ্ঠ কিতা করতে বা কিতা করে, বরাক কণ্ঠ খুব খেয়াল আর ইয়ে, খুব যে বরাক কণ্ঠ সব সময় তান মনর মাঝে থাকে। কুনুবায় গিয়া আর বেশ থাকতা পারে না, বুঝছো নি কথা? আইছি তো কইলাম লগে লগে তাড়াতাড়ি আবার শুটিংও যাইতাম। মাত্র 2 ঘন্টা ঘুমাইছি। ঘুমাইয়া উঠিয়া আই গেছি শুটিংও। ঠিক আছে, ঠিক আছে। ঠিক আছে, ঠিক আছে। রেকর্ডিং কেন? রেকর্ডিং কেন? রেকর্ডিং লইয়া হে যার কি আর তুমি আমার অভিনয় করতায়। এখন আপনাইনতর মুখ্য আকর্ষণীয় অভিনেতা, আমরার পরিবারর সবর বড়, আমরার ডাইরেক্টর, তাইন কিছু কইবা আপনাইনতরে। কইমু কিতা, আমরা তো হিন্দি মাস্টার নাটক দেখছইন তো আপনারা। ভালা একটা জিও পাইছি আপনাইনতর গেছ থাকিয়া। আর আইজকুর নাটকটাও কিন্তু বনের। জবরদস্ত। দেখবা আশা করি। আর বহুত দিনে আপনারার দিলওয়ার ভাই, প্রায় সময় কমেন্টও খালি দিলওয়ার ভাই কানো, দিলওয়ার ভাই কানো। আইজ আই গেছে। জি, আসামর জমিনো। পাইবা তানে, তান অইলো খালি সমস্যা। তো কইতে কইবা কুনু সমস্যা নাই, কিন্তু বিরাট সমস্যা। হ্যাঁ, সমস্যা আইজ আমার গেছে। আর সমস্যা, আইজ যে লাল কাপড় লাগাইয়া আমার রিয়াজ দেখিয়ার, রিয়াজে কিচ্ছু কও আমরা ভিউয়ার্স সকলরে। কিতা কইতা হয়, সবে জানতা হয় তো। সব জানতা হয়। আশা করি সব ভালা আছো, আমরাও ভালা আছি। আটি আটি মাতি আও। আচ্ছা, আমরা সব ভালা আছো, আমরাও ভালা আছি। আর তো আমরা নাটক চলে, আইজ বহুত ভালা লাগে, কারণ ওয়েদারটা বহুত সুন্দর, ওয়েদার, জাগাও বহুত সুন্দর আইছে। আর আরো ভালা লাগে, দিলর ভাই আইতে সময় আনছইন বুঝছো নি, বড় বড় কলা, আরো কিতা কিতি, আর কিতা কিতা আছলো? Rice cake. ওটা কিতা কিতা আনছইন, খাইয়া আইছি না নি? Dragon fruit. হয়, ভালা লাগে। তার ওটা বড় বড় কলা, রাইস কেক খাইয়া হয় না নি? খালি দেখো যেতা হয়। দেখো যেতা। এটা হকলর পেটো পুরা হজম হয় না। হ্যাঁ, ঠিক আছে, ভিউয়ার্স সকল, আপনারা দেখউক্কা নেক্সট। আমরা সিন চলের বর্তমানে। The next day. আইজ আবার শুটিং করা অইছে। গতকাইল কিছু শুটিং করা অইছিল, আইজ শুটিং করা অইছে আসর বাদে বারইয়া। আর অউ মাত্র আইয়া বর্তমানে অফিসো আইছি। শুটিং প্লেসো আপনাইনতর লগে গফ করতাম পারছি না, কারণ আমরা অউ দেখরা নি আমরা ডাইরেক্টর সাব পুরা হেরান অইয়া আইয়া বুঝছো। আপনে অত হেরান অইলা কিতা লাগি? কিতা ব্যাপার, কউক্কা স্যার? না, এটা হেরান, ফারা হেরান। তাই দেখতে দিলে আরাম। বানাইতে দিলে আরাম নাই, এটা হেরান আছে। সব কামো হেরান আছে, বুঝছইন না নি? দোয়া রাখবা। মোটামুটি ই নাটকটাও দেখবা। নাটকর নাম অইলো বাংলাদেশি কুটুম। বাংলাদেশি কুটুম। হ্যাঁ, বাংলাদেশ থাকি কে আইছইন, আপনারা নাটক দেখলে বুঝবাইবা। যেইন বাংলাদেশ থাকি আইছইন, এইন তো বুঝবাইতরা। এনর হালত কিতা অইছে, ইন্ডিয়াত আইয়া দেখবা। ইয়াল্লা। অবস্থা খারাপ করি ফেলাইছে। আমরা বাংলাদেশি ভিউয়ার অকলরে কইয়ার, মানে, যেলা নাটকো মানে অভিনয় করা অইছে, হালাকে আমরা ইন্ডিয়ার মানুষ ইলা নায়, আমরা খুব মানে এর উল্টা আর কি। উল্টা। যেটা নাটকো দেখানি অয় এর উল্টা, মানে আমরা বহুত ভালা সেবা যত্ন নেই। ইটা একটা নাটক আর একটু হাসি ফুর্তি করলাম, মস্তি করলাম, মজা করলাম, ইটাতে আপনারা ধরিয়া নিবা না যেন ইন্ডিয়ার মানষে বাংলাদেশর মানষর লগে ওলা ব্যবহার করইন, ইলা কিছু নায়। বুঝবাইছইন তো আমরার খরুল ভাইয়ে কিতা কইছইন? আসলে নাটকও আর একটু ফুর্তি করলাম। ইটা নাটক, নাটক হিসাবে আপনাইনতে মানিয়া নিবা। নাটক হিসাবে ধরিয়া নিবা, যদি ধরিয়া নিয়া গিয়া সিরিয়াসলি তাইলে আমরাও চিন্তা করি আর সামনে ঢাকাত যাইতাম, হ্যাঁ? জি। দৌড়াইয়া বাদে বার অইতাম। তো ভিউয়ার্স, এখন আমি জাবিরর গেছে আইছি। জাবিরে আমরার ব্লগ ফিনিশিং দিবা, আর আপনাইনতর লগে কিতা জাবিরর গফ আছে, তাইন করবা। আপনাইন্তরে কইছিলাম ভিউয়ার্স, গত ব্লগো আরি, যে আমরা একটা Q&A video দিমু। তো Q&A ভিডিওটা দেওয়ার কথা আছলো, মানে, অউ এখন যেহেতু ব্লগ দেখরা, অউ সময়কুর ভিতরে, কিন্তু আমরার পক্ষে দেওয়া সম্ভব অইছে না। আমরা প্রশ্ন রেডি করিয়ার বা আমরার নেক্সটে আরো বিভিন্ন ধরনর প্রোগ্রাম আছে, ওগুলা আমরা যে করাত ব্যস্ত। তো ইনশাল্লাহ খুব জলদি পাইলিবা Q&A video. আর অইলো গিয়া আপনাইন্তরে কইছিলাম যে আপনারা কোয়েশ্চন করার লাগি, আমরার নাটকো গত সপ্তাত যে নাটক ছাড়া অইছে, অউ নাটকো বা গত সপ্তাত যে নাটকর ব্লগ ছাড়া অইছে, অউ ব্লগো, আর কমিউনিটি পোস্টো, বরাক কণ্ঠত একটা কমিউনিটি পোস্ট দিমু, অটাত কমেন্ট করার লাগি। তো বরাক কণ্ঠর কমিউনিটি পোস্টো আপনারা গিয়া কমেন্ট করবা, আর unique unique comment করবা, কমেন্ট কইতে আর কোয়েশ্চন করবা আরি, যেগুলার আনসার দিতে আমরারও ভালা লাগে, আপনারারও শুনতে ভালা লাগে। তো ইনশাল্লাহ আপনারা ভালা ভালা জিকাইবা জিনিস, আমরা এর উত্তর দেওয়ার চেষ্টা করমু। ধন্যবাদ।